閣差不多一個月就欲中元普渡拜拜啊！毋過目前豬肉的價數一公斤是已經欲到100箍。農業部講，因為最近天氣較燒熱，豬仔食較少，嘛大較慢，所以豬肉才會起價。那另外一方面，台北市卵商公會嘛決定講，對今仔日開始，雞卵大賣價數一公斤會起3箍。這嘛是這4個月以來雞卵頭一擺起價。街頂攏焦雞卵，人客慢慢仔緊，一塊底袂落，換一塊繼續底。趁店猶未收，趕緊把握機會，因為全台灣的卵價欲閣調懸，二二開始每大斤起3箍。它要漲，我們也沒辦法，對。這個又不能說買下來講剛剛燉啊。目前這個價錢符合市場的行情，那我覺得漲3塊是還可以接受啦。雞卵批發價為35起到38，產地價二四嘛為原先的25箍半起到28箍半，嘛是卵價最近4個月頭一擺止落回升。台北市卵商公會回應，因為天氣熱，啊，閣有卵雞淘汰計劃、雞卵的供應減少這个因素，才會決定起價。天氣熱一定會影響它的產量，這次產量比較降得比較快，主要是因為淘汰老雞跟強制換羽的動作。若供應量減少，最近菜價閣大起，影響著雞卵買氣。中元節嘛欲到啊，可能會增加用卵的需求。卵價是毋是閣調懸？公會表示愛看產銷狀況評估。仝款因為高溫影響，予豬仔價嘛大起。最近一禮拜，豬仔平均價每公斤95至98，起到倚欲100箍的大關。對我們家庭來講，吃的還算多，對，所以就覺得段時間漲幅，對啊，就會真的還蠻多的。天氣熱就吃不下飯哦，或整個生產就會遲緩。7月前的2個禮拜就會慢慢的增加供應量5到10個 percent。中元普渡都猶未到，豬仔價就一直起，消費者就驚喺中元節若到價數會閣起。農業部是回應，產業界已經有提早因應做好增量準備，預定會當穩定豬價。啊，毋過是毋是會當有效壓制，都愛閣觀察。記者綜合報道。